ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవీ గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ సో ముందుగా చెప్పుకున్నట్లు కర్మ సన్యాస యోగము అని ఈ అధ్యాయం పేరు. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జునుడి యొక్క అనిశ్చయ స్థితి మనం ముందుగానే చూసాము ఫస్ట్ అండ్ సెకండ్ చాప్టర్స్లో. ఇప్పుడు అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో సన్యాసము కర్మ సన్యాసం చేయమని నువ్వు ఇంతకుముందు చెప్పావు. ఇప్పుడేమో మరి భక్తితో పని చేయాలని చెప్తున్నావు. మరి ఈ రెండింటిలో యచ్ఛ్రేయ ఏతయోరేకం, ఈ రెండింటిలో ఏది ఎక్కువ శ్రేయస్కరం అనేది తన్మే బ్రూహి సునిశ్చితం, నువ్వే నిశ్చయంగా చెప్పు అని అడుగుతున్నాడు అర్జునుడు. సో కృష్ణ మొట్టమొదట్లోనేమో అంటే సన్యసించి ఆ రకంగా త్యాగం చేయాలి అని చెప్పి నువ్వు చెప్పావు. ఇప్పుడు మరి భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. మరి లాస్ట్ దాంట్లో కర్మయోగము అది చూసాం కదా, అందుకని పని చేయాలి అని ఉపదేశిస్తున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది అని చెప్పి అర్జునుడు అడుగుతున్నాడు అనమాట. అంటే పని అసలు చేయకుండా మానేసి సన్యసించి ఆ రకంగా ఆ మార్గంలో ఉండాలా, పని చేయటం ఎక్కువ ప్రయోజనమా ఏమిటి అని చెప్పు అని అడిగినప్పుడు ఈ ఉదాహరణ మనకి చూపిస్తున్నారు. అంటే అర్జునుడు ఈ మాట అడగలేదు, మనకి అర్థం అవటం కోసం ఇక్కడ ఈ ఉదాహరణ. అంటే చెట్టు నాటటమే ఆపేయాలా, అంటే పనినే ఆపేయాలా, లేదు అంటే చెట్టుకి వచ్చినటువంటి ఫలాలను ఆశించటం, వాటి మీద ఆసక్తి పెంచుకుని ఆశించటం, అంటే ఆసక్తి పెంచుకోవటం ఆపేయాల. చెట్టు నాటటం ఆపేయాల, చెట్టుకొచ్చిన ఫలాల మీద ఆసక్తిని ఆపుకోవాలా అని అడుగుతున్నాడు. సో భగవంతుడు సమాధానం చూద్దాం. శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు సమాధానం ఏమని చెప్పారు? సన్యాస కర్మయోగశ్చ నిశ్రేయస కరావుభావ్. కర్మ సన్యాసము అంటే పనిని త్యాగం చేయటం, మరి
భక్తితో పనిచేయటం కర్మయోగం. మనం భక్తితో పని చేసే అంటే భక్తితో పని చేయటం అంటే ఏమిటి? భగవంతుడికి అర్పిస్తున్నాను అనుకుని ఏ పని అయినా సరే మనం ఆ వచ్చే రిజల్ట్స్ భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ మనము అది ధర్మ మార్గంలో మన శాయశక్తిలో ప్రయత్నించి చెయ్యాలి ఒక పనిని. రెండవది ఏమిటంటే ఆ పని వల్ల మనకి లాభం వచ్చినా నష్టం వచ్చినా సుఖమైనా కష్టమైనా ఏదైనా భగవత్ ప్రసాదం అనుకుని సమదృష్టితో ఉండగలగాలి. ఈ రెండు కూడా భక్తితో పనిచేయటం కర్మయోగం అంటే ఇది. సో భగవంతుడు ఏం చెప్తున్నాడంటే కర్మ సన్యాసం అంటే పనిని త్యాగం చేయటం కానీ లేదంటే ఇలా కర్మయోగంలో భక్తితో పని చేయటం కానీ రెండు కూడా మోక్షాన్ని కలిగిస్తాయి అని చెప్తున్నాడు. కానీ రెండింటిలో పనిని త్యజించటం కంటే భక్తి సేవలు భక్తితో పని చేయటమే మంచిది. కాబట్టి పనిని త్యజించటం అంటే ఏమిటి? బద్ధకంగా కూర్చొని చేయవలసిన పనులు ఆపేసి ఉండటం కాదు, అది తమో గుణం అని కూడా చెప్పుకున్నాం. అంటే జ్ఞాన మార్గంలో ఉంటూ మెడిటేషను ఆ రకంగా సర్వము అన్నీ త్యజించి మనం ఆ మార్గంలో ఉంటూ పనిని త్యజించటం అని అర్థం. కాబట్టి రెండు మంచివే, రెండు మోక్షాన్ని ఇస్తాయి. కానీ ఈ రెండింట్లో కూడా ఈ పనిని త్యజించి ఆ మార్గంలో ఉండటం కంటే నువ్వు పని చేస్తూనే ఈ రకంగా భక్తి మార్గంలో కర్మయోగంలాగా పని చేస్తే అదే మంచిది అని చెప్తున్నారు. ఇక్కడ మనకు భగవంతుడు ఈ రెండు ఉదాహరణలకి చెప్పటం చూపిస్తున్నారు. ఇది మనం పని సన్యసించి ఆ మార్గంలో మోక్షాన్ని తెచ్చుకోవడం, లేదంటే కర్మ మార్గంలో పని చేస్తూ భగవంతుడి కోసం అన్నీ అర్పిస్తూ ఆయన ఏ రిజల్ట్ ఇచ్చినా మనం సమానంగా ఉంటూ స్వీకరిస్తూ భగవత్ ప్రసాదంగా ఉండటం కర్మయోగం. ఈ రెండు కూడా మోక్షాన్ని ఇస్తాయి. కానీ దీనికంటే కూడా ఇదే మంచిది, ఇది కర్మయోగంలో ఉండటమే మంచిది అని చెప్తున్నారు. అయితే ఎలా చేయాలి కర్మయోగం అంటే ఈ భక్తి మార్గం అంటే ఈ భగవదర్పితం అనుకుంటూ చేసే ఈ కర్మయోగం ఎలా చేయాలి అంటే మళ్ళీ చెప్తున్నారు, నా కోసం చెయ్యి పని, నేను ఆయా పని వల్ల వచ్చే రిజల్ట్ను నేను చూసుకుంటాను. అంటే భగవంతుడు ఏది ఎవరికి ఎప్పుడు ప్రాప్తమో ఆయన అది కల్పిస్తారు. మనం అది అర్థం చేసుకుని అది ఏ రకంగా ఉన్నా సరే ఆ పని వల్ల వచ్చే ఫలం ప్రతిఫలం మనం దాన్ని సమదృష్టితో ఆ భావంతో స్వీకరించగలగాలన్నమాట. భక్తుడు కాని వాడు ఎలా ఉంటాడు? ఏదైనా డబ్బు వచ్చినప్పుడు తన పని వల్ల లాభమే వచ్చిందనుకోండి, మనీ, ఇదంతా నేను ఎంతో కష్టపడి సంపాదించాను అని మనం అనుకుంటాం మామూలుగా. అదే ఈ భక్తి భావంలో ఉన్న వాళ్ళు ఎలా అనుకుంటారు? ఇదంతా భగవత్ ప్రసాదం అనుకుంటారని ఒక చిన్న ఉదాహరణ మనకి ఇక్కడ చూపిస్తున్నారు. ఇంకా ఏం చెప్తున్నారు భగవంతుడు? జ్ఞాయస నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో జ్ఞేయస నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి. ఎవరైతే కర్మఫలాలను ద్వేషించని వాళ్ళు కానీ కాంక్షించని వాళ్ళు కానీ, అంటే కర్మఫలాలు వచ్చిన తర్వాత ఎప్పుడు ద్వేషిస్తాము? అవి మనకి ఇష్టం లేని రిజల్ట్స్ అయితే ఆ ఫలితాన్ని ద్వేషిస్తాం. ఎప్పుడు కాంక్షిస్తాం, కోరుకుంటాము? మనకి ఇష్టమైనది అయితే, ఫర్ ఎగ్జాంపుల్ ఒక చిన్న ఎగ్జాంపుల్ చూద్దాం. ఏమిటి? ప్రమోషన్ కోసం నువ్వు ఈ ప్రాజెక్ట్ ఫినిష్ చేయాలి, అప్పుడు నీకు ప్రమోషన్ వస్తుంది అని చెప్పారనుకోండి మనకు ఉద్యోగంలో. ఆ ప్రాజెక్టు చేస్తాం. మనకి దేని మీద కోరిక ఉంటుంది? ప్రమోషన్ మీద కోరిక ఉంటుంది. దేని మీద? ద్వేషం అంటే ఏది వద్దు, మనకు అది అవసరం లేదని ఇప్పుడు అనుకుంటే ప్రమోషన్ రాకపోతే మనకు దాని మీద ఆ రిజల్ట్, అటువంటి రిజల్ట్ మీద మనకి ఇంట్రెస్ట్ ఉండదు. అలా సో ఎవరైతే అలా ఆ కోరిక, ఆ ప్రతిఫలం మీద కోరికను కానీ లేదంటే ఇష్టం లేనితనాన్ని కానీ, అంటే ద్వేషం అన్నమాటకు అక్కడ అర్థం అది, ఇష్టం లేనితనం ద్వేషం కానీ ఉండనివాడు, కర్మఫలాలను ద్వేషించనివాడు, కోరుకోనివాడు, వాడు నిత్య సన్యాసి. అంటే మనం వెళ్ళి ఈ ఈ జ్ఞాన మార్గంలో ఉంటూ ఇలా మెడిటేషన్స్ ద్వారా అలా ఉండి మోక్షం తెచ్చుకోవచ్చు. కానీ వాళ్ళే కాదు,
ఎవరైతే కర్మఫలాలను ద్వేషించకుండా కోరుకోకుండా సమభావంతో ఏదైనా ఒకటే ఇది భగవత్ నిర్ణయం భగవత్ ప్రసాదం అనేటటువంటి ఒక సమత్వంతో ఉండగలుగుతారో వాళ్ళు నిజమైన సన్యాసులు అని చెప్పి చెప్తున్నారనమాట. అది అక్కడ ముఖ్యమైన పాయింట్, మనం గుర్తుంచుకోవాల్సిన పాయింట్ అది. ఇకపోతే మహాబాహువులు కలిగిన అర్జున, మహాబాహు అంటున్నారు కదా, నిర్ద్వంద్వోహి అంటే ద్వంద్వాలన్నిటి నుంచి ఎవరైతే విడిపడతారో బయటపడతారో, ద్వంద్వాలంటే ఏమిటంటే ఆపోజిట్స్, అంటే కష్టం సుఖం, మరి చలి వేడి, శత్రువు మిత్రుడు, అట్లా లేదంటే పొగట్ట కానీ దూషణ కానీ, నిందించటం కానీ గౌరవించటం కానీ, అవమానించటం కానీ గౌరవించటం కానీ, ఇలాంటి ఆపోజిట్స్ అన్నిటినీ నుంచి ఎవరైతే బయటపడతారో, బయటపడటం అంటే ఏమిటి, ఏది జరిగినా ఒకే రకంగా ఉండగలుగుతారు, ఆపోజిట్స్ ఏది సంభవించినా రియాక్షన్ అనేది ఒకే రకంగా సమభావంతో ఉండగలుగుతారో వాళ్ళు, అలాంటి వ్యక్తులు సులభంగా సుఖం బంధాత్ ప్రముచ్యతే, వాళ్ళు భవబంధాల నుంచి విముక్తి పొందుతారు అని చెప్పి చెప్తున్నారు. ఉంది వాళ్లకు పరమశాంతి లభిస్తుంది. సో కర్మఫలాలను ద్వేషించని వాడు ఎలా ఉన్నా మంచి, తనకు ఉపయోగపడేదైనా ఏదైనా సరే ద్వేషించని వాడు కానీ కోరుకోని వాడు కానీ నిత్య సన్యాసి. అలాగే అర్జున, ఎవరైతే ఈ ఆపోజిట్స్లోంచి బయటపడటం అంటే ఆపోజిట్స్లో కూడా ఎలాంటిది జరిగినా ఒకే రకంగా ఉండగలిగిన వాళ్ళే ఇలా ఈ భవబంధాల నుంచి బయటపడి మోక్షాన్ని పొందగలుగుతారు, విముక్తిని పొందుతారు. దేని నుంచి? జనన మరణ చక్రం నుంచి విముక్తి పొందటం అంటే అప్పుడు మనం భగవంతుణ్ణి చేరుకోగలుగుతాం. సో ఇక్కడ వైరాగ్యం, సో సన్యాసంతో ఇలా మనం జ్ఞాన మార్గంలో ఇదివరకు మరి ఋషులంతా ఆ మార్గంలో ఉండేవారు కదా, వాళ్ళకి ఎలాగూ విముక్తి వస్తుంది. కానీ కర్మ మార్గంలో ఈ రకంగా పనులు చేస్తూ మన నిత్య జీవితంలో మన జీవితం సాగిస్తూ కూడా మోక్షాన్ని తెచ్చుకోవచ్చు. ఎవరైతే ఈ కర్మను చేస్తూ పనిని చేస్తూ ఆ వచ్చే రిజల్ట్ని మాత్రం సమభావంతో ఉండగలిగితే వాళ్ళు నిజమైన సన్యాసులు అని చెప్తున్నారు. సో దీనికి ఒక ఎగ్జాంపుల్ ఈ వైరాగ్యము, ఈ సన్యాసం అంటే నిజమైన అండర్స్టాండింగ్ అనమాట. ఏమిటి అంటే అంబరీష్ మహారాజు గారి కథ ఒకటి ఉన్నది. ఈ అంబరీష్ మహారాజు గారు ఒక గొప్ప భక్తుడు, విష్ణు భక్తుడు. అయితే ఆయన గురించి రకరకాలుగా అందరూ ఆయన భక్తిని గురించి చెప్పుకుంటుంటే ఈ దుర్వాస మహాముని గారు అని ఒక ముని ఉండేవారు. ఆయన గొప్ప ముని, అయితే మహాకోపిష్టి. ఆయన విని ఈయన సంగతి, ఈ అంబరీష్ మహారాజు గారి సంగతి ఈయన్ని పరీక్షించాలి అనేటటువంటి ఎక్కడో ఒక ద్వేష భావంతో ఉన్నాడు. పరీక్షించాలని వస్తాడు, ఆయనకు కొంచెం ఈర్ష్య లాంటిది కలుగుతుంది. సో వచ్చి అంబరీష్ మహారాజు గారి దగ్గరికి వచ్చినప్పుడు ఆతిథ్యం స్వీకరించమని ఆయన అడిగితే, నేను నా శిష్యులు నది దగ్గరికి వెళ్ళి స్నానం చేసి మళ్ళీ వస్తాం, అప్పుడు స్వీకరిస్తామని చెప్పి వెళ్తారు. అయితే ఆ రోజు ఏకాదశి రోజున రావటం జరుగుతుంది. సో విష్ణు భక్తుడు కాబట్టి ఏకాదశి రోజు ఆయన ఉపవాసంలో ఉన్నాడు. వీళ్ళు నదికి స్నానానికి వెళ్ళి ఎంతసేపటికి తిరిగి రావటం లేదు, తెల్లవారి అయిపోయింది. మరి ఈ ఉపవాసం ఉన్న వాళ్ళంతా, మీలో ఉపవాసం ఉండే వాళ్ళకి తెలుస్తుంది, మనకి చెప్తూ ఉంటారు, నెక్స్ట్ డే మార్నింగ్ ఒక నిర్ణీత సమయానికి ఆ ఉపవాసాన్ని మనం బ్రేక్ చేయాలి. అంటే నీరు తీసుకోవటమో ఏదో ఒకటి ఆహారం ఆ నిర్ణీత సమయం, ఒక సమయంలో తీసుకోవాలి. అప్పుడు కరెక్ట్గా అప్పుడే ఉపవాస ఫలితం ఉంటుందని అంటారు. కాబట్టి ఆ సమయం దాటిపోతుంది, ఆయన ఏదో ఒకటి తీసుకోవాలి. వీళ్ళు రావట్లేదు, నదికి వెళ్ళిన వాళ్ళు ఏం చేయాలి? మరి ఆయన యొక్క గురువులు, రాజులకు గురువులు ఉంటారు కదా, ఆ గురువులు, ఆస్థాన గురువులు చెప్తున్నారు, ఇంకా సమయం దాటిపోతుంది రాజా, మీరు తీసుకోకపోతే మీకు ఉపవాసం మీరు చేయనట్లే లెక్క అని. సో దాంతో ఆయన తప్పక కొంచెం మంచినీరు తీసుకోవటం జరుగుతుంది. తీసుకున్న తర్వాత వెంటనే మన దుర్వాస మహాముని తిరిగి వచ్చి అత్యంత కోపంతో, ఇంత పెద్ద మునిని నేను వచ్చాను, నేను లేకుండా నువ్వు తీసుకోవటం జరిగింది అని చెప్పి ఒక రాక్షసుని అక్కడ సృష్టించి ఆయన మీదకు వదలటం జరిగింది. అప్పుడు అంబరీష్ మహారాజు గారు ఆయన కంటే ముందుగానే వెంటనే విష్ణు భక్తుడు అవటం చేత ఆయన శ్రీ మహావిష్ణు సుదర్శన చక్రాన్ని పంపించి ఆ రాక్షసుని వధించి తన భక్తుల్ని కాపాడుకోవటం జరిగింది. ఆ సుదర్శన చక్రం
వధించిన తర్వాత దుర్వాస మహాముని వైపు వెళ్ళటం ప్రారంభించింది. ఆయన దాంతో వెంటనే పరిగెడుతూ ఆయన బ్రహ్మదేవుడి దగ్గరికి వెళ్ళటం, ఆయన నేనేం చేయలేను అని చెప్తే పరమేశ్వరుడి దగ్గరకు వెళ్ళటం. అప్పుడు పరమేశ్వరుడు నువ్వు విష్ణువు దగ్గరికి వెళ్ళమని సలహా ఇస్తే అక్కడికి వెళ్తే విష్ణుమూర్తి నువ్వు నన్ను కాదు అంబరీష్ మహారాజు గారినే నువ్వు శరణు వేడాలి అని చెప్పి పంపిస్తే చివరికి వచ్చి అంబరీష్ మహారాజు గారి పాదాలు పట్టుకోవటం మనం ఈ చిత్రంలో ఇక్కడ చూస్తున్నాము. అంబరీష్ మహారాజు ఏమాత్రం ఆయన్ను నిర్లక్ష్యం చేయక అదే మర్యాదతో ఆయన గౌరవించి వెంటనే ముందు భగవంతుని ప్రార్థించి ఆ సుదర్శన చక్రాన్ని వెనుదీసుకోవాల్సిందిగా ప్రార్థిస్తే ఆ చక్రం వెనక్కి వెళ్ళిపోతుంది. సో ఆ కథ మనకి ఇక్కడ ఎందుకు చెప్తున్నారు అంటే, మరి ఇంత గొప్ప జ్ఞాన మార్గంలో ఉంటూ తపస్సులు ఇవన్నీ చేస్తూ ఎంతో శక్తి, ఏది రాక్షసుల్ని సృష్టించే అంతటి శక్తి ఉన్నది దుర్వాస మహామునికి. కానీ మరి భక్తి ముందు చివరకు ఆయనే కాపాడుకోలేకపోయాడు ఈ భక్తుడి ముందు. ఈయన అటువంటివేమీ చేయలేకపోయినా తపస్సులు ఆ శక్తులన్నీ లేకపోయినప్పటికీ కూడా భక్తితో ఆయన భగవంతుణ్ణి ఆ రకంగా భగవంతుణ్ణి మెప్పించగలిగారు ఆ భక్తి మార్గంలో ఉంటూ. కాబట్టి భక్తి మార్గంలో ఉంటూ అలా ఉండగలిగిన వాళ్ళే ఇంకా వైరాగ్యం కంటే కూడా ఆ రకమైన వైరాగ్యం కంటే ఈ భక్తియే మంచిది అని చెప్పి మనకు ఒక ఉదాహరణ చూపిస్తున్నారన్నమాట. అంటే ద్వంద్వాల నుంచి విముక్తులు అవ్వాలి. మరి అంబరీష్ మహారాజు గారు ఇంత తపస్సులు అవి చేసినా కూడా ఆ ద్వంద్వాల నుంచి మరి ఆయన కోపం నుంచి తప్పించుకోలేకపోయారు. సో దానికంటే ఇలా భక్తి మార్గంలో మామూలు కర్మలను చేస్తూ భగవంతుడి కోసమే చేస్తున్నానని ఇంత భక్తితో ఉండగలగటమే గొప్ప, అదే ఎక్కువ ప్రయోజనకరం అని చెప్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మా కుర్వన్నపి న లిప్యతే. సో భక్తితో పనిచేసేవాడు విశుద్ధాత్ముడు, అంటే శుద్ధమైనటువంటి ఆత్మ ఉన్నవాడు, మనస్సును జయించినవాడు. అంటే మనస్సు ఎటు పడితే అటు పోతుంటే కంట్రోల్ లేకుండా ఉండటం కాకుండా మైండ్ని కంట్రోల్ చేసుకునేవాడు. ఇంద్రియ నిగ్రహం, సెన్సెస్, అవి గుర్రాలు మనం చూసాం నిన్న బొమ్మ, ఆ గుర్రాలు ఎటు లాక్కుపోతే అటు పోకుండా గుర్రాలను మనం మనస్సుతో కంట్రోల్ చేసుకుని బుద్ధితో వాటిని సరైన మార్గంలో ఈ సెన్సెస్ని కూడా పెట్టడం. ఈ సమస్త జీవులలో అలా ఉండగలిగి అన్ని జీవులలో ఉండే ఆత్మ నా ఆత్మ ఒకటే అని ఎవరైతే తెలుసుకుంటాడో ఈ కర్మలు చేసినా వాళ్ళకి ఎలాంటి దోషము అంటదు. వాళ్ళు రోజు ఈ పనులు చేసుకుంటున్నా కూడా వాళ్ళకి ఏ దోషము అంటదు. అంటే ఏ భావంతో ఉంటూ చేసుకోవాలని చెప్తున్నారు. మరి భగవంతుడి కోసం చేస్తున్నాము, ఏ ఫలితం వచ్చినా సరే ఆయన ప్రసాదం అనే సమత్వంతో ఉండాలి. అలా ఉండాలి అంటే ఎలాంటి వాళ్ళు ఉండగలుగుతారంటే భక్తితో పనిచేసేవాడు విశుద్ధాత్ముడు, మనస్సును ఇంద్రియాలను జయించినవాడు, మైండ్ను సెన్సెస్ని కంట్రోల్లో ఉంచుకున్నవాడు అని అర్థం. తర్వాత నాలో ఉన్న ఆత్మ, అందరిలో ఉన్న ఆత్మ కూడా భగవదంశే, అందరిలోనూ ఉన్నది ఒకటే పరమాత్మ అని అందరినీ ఆ సమభావంతో ఉండగలిగిన వాడు ఎలాంటి పనులు చేసినా వాళ్ళకి ఏ దోషము అంటదు అని చెప్పి ఇక్కడ మనకు ఈ శ్లోకంలో చెప్తున్నారు. సో ఇక్కడ మనకు భక్తి అనేది 9 మార్గాల్లో భాగవతంలో చెప్తారు. 9 మార్గాలు ఉన్నాయి. 9 భక్తి మార్గాలు ఏమిటి? శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం, కీర్తనం, శ్రవణం వినటం. ఉదాహరణగా ఏం చెప్తున్నారు ఇక్కడ? మరి మన సుఖ గోస్వామి అంటే సుఖమహాముని వ్యాస మహర్షి పుత్రుడు, ఆయన దగ్గర పరీక్షిత్ మహారాజు భాగవతాన్ని వినటం శ్రవణం కింద ఎగ్జాంపుల్ చూపిస్తున్నారు. అలాగే కీర్తనకు మీరాబాయి, ఆవిడ ఇప్పుడు కృష్ణుడి గురించి కీర్తనలతో ఆవిడ భక్తిలో ఉండేవారు కాబట్టి కీర్తనం భగవంతుని గురించి కీర్తనలు భజనలు చేసుకోవటం
ఉదాహరణ మీరాబాయి. స్మరణం, భగవంతుడిని ఎప్పుడు తలుచుకోవటం, స్మరించటం, భగవన్నామాన్ని జపించటం. దానికి హరిదాస్ ఠాకూర్, ఆయన ఎవరు, ఆయన ఒక ముస్లిం. యాక్చువల్లీ 15వ శతాబ్దంలో చైతన్య మహాప్రభువు అవతరించినప్పుడు ఆయన దగ్గరకు వచ్చి ఈ హరే రామ హరే కృష్ణ హరే కృష్ణ హరే రామ మంత్రాన్ని బోధించమని అడిగి ఆయన దగ్గర ఆ మంత్రాన్ని స్వీకరించి నిత్యము దానిని జపిస్తూనే ఉండేవారు. ఆయన 24 గంటలు. అందుకని ఆయనకి నామాచారి అనే బిరుదు కూడా వచ్చిందని చెప్తారు. సో ఆయన్ని అందుకని స్మరణానికి ఉదాహరణగా చూపిస్తున్నారు. ఆయన మరి ఆ కుల హిందూ మతం కాకపోయినా ఆయన ఆ భక్తి ఆయనకు అలా వచ్చింది. ఆయన కులస్తులు ఆయనను ఎన్నో బాధలు పెట్టడం, కొట్టి నదిలో విసరటం, ఇవన్నీ కూడా చేయటం జరిగింది. చివరిలో ఆయన చైతన్య మహాప్రభువే ఆయన్ను రక్షించి తీసుకొచ్చిన తర్వాత ఆయన ఆ చైతన్య మహాప్రభువుని కోరి ఇంకా తనకు ఈ జన్మ చాలించమని మోక్షాన్ని ప్రసాదించమంటే ఆయనకు ఆ రకంగా మోక్షం కూడా ప్రసాదించటం జరిగింది. ఈ ఆయనను స్మరణానికి ఎగ్జాంపుల్గా చూపిస్తున్నారు. అందుకని పాదసేవనానికి గొప్ప ఉదాహరణ లక్ష్మీదేవి. ఆవిడ ఎప్పుడు కూడా మరి భగవంతుడి పాదాల దగ్గరే ఉంటూ ఆవిడ చేసేవారు సేవ. సో ఆవిడను ఉదాహరణగా చూపిస్తున్నారు భగవంతుడి పాదసేవకు, ఆ మార్గాన్ని, ఆ భక్తి మార్గానికి. నెక్స్ట్ అర్చనం, భగవంతుడిని అర్చించటం, పూజించటం. మరి వందనం ధ్రువ మహారాజుని చూపిస్తున్నారు. ధ్రువ మహారాజు అంటే మరి ఎవరు అంటే, ఒక రాజుకి 2 భార్యలు ఉండేవారు. ఆయన యొక్క మొదటి భార్య కొడుకు. అయితే రాజుగారికి 2వ భార్య మీద ఎక్కువ ప్రేమ ఉండేది. సో ఈ ధ్రువ మహారాజు 5 సంవత్సరాల వయసు అప్పుడు తండ్రి ఒడిలో ఒకరోజు కూర్చుంటే ఆవిడ కూర్చొనివ్వకుండా, నువ్వు నా కుమారుడు కాదు కాబట్టి నీకు అర్హత లేదని చెప్పేసరికి నీ తండ్రి ఒడిలో కూర్చునే అర్హత కానీ రాజ్యార్హత కానీ నీకు ఉండదు అని చెప్పటంతో ఆ చిన్న హృదయం గాయపడి తల్లి దగ్గరికి వెళ్ళి ఇదేమిటి అని అడిగితే ఆవిడ, మనం ఏమీ చేయలేము నాయన, ఈ పరిస్థితికి సహాయం చేసేవాళ్ళు ఎవరు అంటే భగవంతుడేనని చెప్పబట్టి ఆయన భగవంతుడిని అడుగుతాను అని అడవులకి వెళ్ళి తపస్సు చేయటానికి బయలుదేరినప్పుడు నారద మహాముని దారిలో కనిపించి, నువ్వు చిన్నవాడివి, ఈ తపస్సు అవి నీకు ఇప్పుడు కష్టం అని చెప్పినా కూడా ఆయన వినకపోతే నారద మహాముని ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని ఆయన చెవులో చెప్పి, నువ్వు ఈ మంత్రాన్ని జపిస్తూ భగవన్నామాన్ని, భగవంతుని తలుచుకోమని చెప్తే ఆయన ఆ మంత్రంతో వెళ్ళి మొదట్లో జస్ట్ మంత్రము, అప్పుడప్పుడు కొంచెం పళ్ళు అవి తింటూ, ఆ తర్వాత ఆకులు అవి తింటూ, ఆ తర్వాత అవి కూడా మానేసి నీరు త్రాగుతూ, ఆ తర్వాత నీరు కూడా మానేసి గాలి పీలుస్తూ, ఆ తర్వాత అప్పుడప్పుడు గాలి పీలుస్తూ, ఆ తర్వాత గాలి పీల్చడం కూడా ఆపివేసే స్థితి వచ్చినప్పుడు ఆ తీవ్రతకు, ఆయన యొక్క తపస్సు తీవ్రతకు ఈ భూమంతా కంపించినప్పుడు దేవతలంతా విష్ణుమూర్తిని ప్రార్థించినప్పుడు ఆయన వెళ్ళి ఆయనకు కనిపించటం జరుగుతుంది. అప్పుడు ధ్రువ మహారాజుకు ఆయన ధ్రువలోకాన్ని ఈ జన్మలో రాజరికమే కాకుండా ఆయన శరీరం చాలించిన తర్వాత కూడా ధ్రువలోకము అనే దానికి అధిపతిగా ఆయన చేస్తాను అని చేయటం జరిగింది. అందుకే మనకి ఈ ధ్రువతార నక్షత్రం మంచి బ్రైట్గా కనిపిస్తూ ఉంటుంది మనకు ఆకాశంలో. అది ధ్రువ మహారాజు లోకము. సో ఈ ధ్రువ మహారాజును వందనం అంటే ఉరికిని చేతిలో జోడించటమే కాదు, ప్రార్థించటం అని అర్థం. సో ఆయన దానికి ఉదాహరణ చూపిస్తున్నారు. దాస్యం అంటే మరి గొప్ప ఉదాహరణ మన హనుమంతుడు. సఖ్యం, భగవంతుడిని ఒక స్నేహితుడిగా కూడా మనం దగ్గరగా భావించి పూజించుకోవచ్చు. అర్జునుడు దానికి ఉదాహరణ. ఆత్మనివేదన అంటే అన్నీ కంప్లీట్గా భగవంతుడిని శరణు వేడతాం, అంటే మొత్తం భగవంతుడిని, అంతా నువ్వే అనేటటువంటి భావం. గొప్ప ఉదాహరణ గోపికలు, గోపబాలురు సమస్తం వాళ్ళకి భగవంతుడే. ఇంకా ఇంకొక ఉదాహరణ ఏం చెప్తారు అంటే బలి చక్రవర్తి. ఆయన సమస్తం భగవంతుడికి, వాళ్ళ గురువు గారు ఇవ్వద్దు అని చెప్పినా కూడా అది నన్ను నాశనం చేయటానికైనా సరే భగవంతుడే స్వయంగా వచ్చి నన్ను అడిగినప్పుడు ఆయన చేతులు మనం పోయితే అంతకంటే అదృష్టమే ఉందని ఆయన తెలిసి కూడా ఆయన
తనకున్నదంతా కూడా భగవంతుడు ఏదడిగితే అది ఇవ్వటం జరిగింది. సో ఆత్మనివేదనకు బలి మహారాజు ఒక ఉదాహరణ. సో అన్ని నవవిధ భక్తులు కూడా ఉదాహరణగా అంబరీష్ మహారాజు గారిని చెప్పుకోవచ్చు అని చెప్తారు. ఆయన కూడా అంతటి భక్తుడు అని. ఇకపోతే బ్రహ్మణ్యాధ్యాయ కర్మాణి, వాయిస్ క్లియర్గా లేదంటున్నారు. హరే కృష్ణ. మన కళ్యాణి మాతాజీ వాయిస్ మాతాజీ క్లారిటీ ఉంది కానీ కొంచెం చిన్నగా వస్తుంది మాతాజీ. ఓకే, సరే, థ్యాంక్స్ మాతాజీ, చూస్తాను. ధన్యవాదాలు మాతాజీ. బ్రహ్మణాధ్యాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభసా. సో ఫలితాలు భగవంతుడికి అప్పగించి ఆసక్తులు లేకుండా ఎవరైతే కర్తవ్యాన్ని నిర్వహిస్తారో, అంటే కర్మయోగం మనం ఇప్పటి వరకు చెప్పుకున్నది, భగవంతుడికి అప్పగించి ఏదైనా సరే మనం సమభావంతో ఉండగలుగుతాం. అలా ఆ ఫలితం మీద ఆసక్తి ఎవరైతే వదులుకుని తన డ్యూటీని ఇది నా డ్యూటీ అని చేస్తారో వాళ్ళు, అంటే ఉదాహరణ ఎలా ఉంటారు అంటే తామరాకు మీద నీటితో తడవనట్లుగా. ఈ నీటి బొట్టు ఉంటుంది తామరాకు మీద, కానీ తామరాకు తడవదు కదా. అలాగే వాళ్ళు కూడా అలా చేస్తే పాపచర్యల నుంచి ప్రభావితం కారు. వాళ్లకు అలా చేసినప్పుడు ఏ బంధాలు కూడా అంటుకోవు అని చెప్తున్నారు. అలాగని పాపాలు చేయమని కాదు ఎప్పుడు కూడా. సో పాపాలు చేసేసి ఈ ఫీలింగ్తో చేయొచ్చా అని మనకు ఒక్కొక్కసారి ప్రశ్న వస్తుంది. కర్మ అంటే వికర్మ కాదు, సకర్మ అని మనం ముందుగానే చెప్పుకున్నాం. సో శాస్త్రాలు వద్దు అని చెప్పిన పనులు కాదు, శాస్త్రాలు మంగళకరమైన పనులు, శుభప్రదమైన పనులు అన్నవి చేయాలి. అదే కర్మ, చెడు పనులు కాదు. కాబట్టి ఆ రకంగా ఆ పనులను భగవంతుడికి ఫలితాలను అర్పించి మనం దాని మీద ఆసక్తి వదులుకోగలిగితే అప్పుడు మనకు ఏది కూడా అంటదు. తామరాకు గనక తడి ఎలా అంటదో మనకు కూడా అప్పుడు బంధాలు అంటుకోవు అని మనకు ఈ ఎగ్జాంపుల్ కూడా భగవంతుడు ఇక్కడ చెప్తున్నారు. వీళ్ళు అంతా ఈ భక్తి మార్గంలో పనిచేసేవాళ్ళు అని ఉదాహరణ చూపిస్తున్నారు. ఏది చేసినా మనం భగవంతుడి కోసం చేస్తున్నాం అనే ఉద్దేశంతో. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహధారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజిస్తే కర్మ చేయకుండానే, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. నవద్వారే పురే అంటే 9 ద్వారాలున్న ఒక నగరము అని ఈ దేహాన్ని పోలుస్తున్నారనమాట. సో 9 ద్వారాలంటే మరి కళ్ళు 2, ముక్కు రంధ్రాలు 2, నోరు 5, 2 చెవులు 7, ఈ జననేంద్రియాలు ఒక 2, మొత్తం 9 ద్వారాలున్న నగరము. సో ఈ 9 ద్వారాలున్న నగరంలో సంతోషంగా మనం ఎప్పుడు నివసిస్తాము? తన స్వభావాన్ని నియంత్రించి, అంటే మరి మనస్సును, ఇంద్రియాలను, సెన్సెస్ని, మైండ్ని కంట్రోల్లో ఉంచుకుని కర్మలన్నీ కూడా మనం మెంటల్గా వాటిని సన్యసించటం. అంటే ఫిజికల్గా చెయ్యాలి పనులు, కానీ మనస్సులో వాటి మీద ఆసక్తి అనేది వదులుకుని ఇది నా బాధ్యత అనేటటువంటి మనస్తత్వంతో వాటి మీద ఇంట్రెస్ట్ అంటే ఆ వచ్చే రిజల్ట్ మీద కోరిక, లేదంటే నెగిటివ్ రిజల్ట్ వస్తే ఆ నెగిటివ్ రిజల్ట్ మీద ద్వేషం, ఇలాంటివి ఏమీ లేకుండా సమభావంతో ఉంటూ మనం మన డ్యూటీ అనుకుని పనిని ఆ రకంగా చేయగలిగితే, అంటే కర్మఫలాలను సన్యసిస్తే మనస్సుతో, కర్మఫలాలను సన్యసించటం అంటే వదులుకోవటం, త్యాగం చేయటం. అంటే ఏదైనా పని చేసినప్పుడు దానివల్ల వచ్చే రిజల్ట్ను వదిలేసుకోవాలా అంటే ఉద్యోగంలో ప్రమోషన్ ఉంటుంది, ప్రమోషన్ వదిలిపెట్టేసేయాలా అనే డౌట్ కాదు. ప్రమోషన్ తీసుకో, కానీ ప్రమోషన్ రాకపోతే దుఃఖించొద్దు, వస్తే గర్వించొద్దు, నాది గొప్పతనం అని ఆ మెంటాలిటీతో ఉండగలుగు. దాని మీద ఆసక్తిని వదులుకో, అంతేగాని దాని ఫలితాన్ని వదులుకోమని అనడం లేదు. ఆ ఫలితం మీద ఆసక్తిని కానీ ద్వేషాన్ని కానీ వదులుకో, సమభావంతో ఉండటం నేర్చుకో. అలా ఉన్నప్పుడు నువ్వు ఈ నవద్వారపురిలో నువ్వు సంతోషంగా ఉండగలుగుతావు.
విద్యా వినయ సంపన్నే, సమదృష్టితో ఉండాలని చెప్పుకున్నాం కదా. ఏది ఎలా ఉన్నా ఆ సమదృష్టి అనేది ఎలా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణి గవిహస్తిని శుని చైవశ్వపాకే చ పండిత సమదర్శిన. సో విద్యా వినయ సంపన్నులైనటువంటి వినమ్రులైన ఈ బ్రాహ్మణులు, వినమ్రులైన వాళ్ళు, అంటే పండితులు, ఈ ఈ- ఈ జ్ఞానం ఉన్నవాళ్ళు విద్యా వినయ సంపన్నుడైన బ్రాహ్మణునైనా, గవి గోవునైనా, హస్తిని ఏనుగునైనా, సుని సునిచైవ అంటే కుక్కనైనా, శ్వపాకేచ ఈ మాంసాలు తినే వాళ్ళైనా సరే, ఎవరినైనా సరే పండితుడు సమదర్శిన ఒకే రకంగా చూస్తాడు, సమదృష్టితో చూస్తాడు. సో వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో వాళ్ళు విద్యా వినయాలు కలిగిన బ్రాహ్మణునైనా సరే, గోవునైనా సరే, ఏనుగైనా, కుక్కైనా, ఇది ఇలా చండాలులైన ఎవరైనా సరే అందరినీ కూడా సమదృష్టితో చూస్తారు అని చెప్తున్నారు. ఇక్కడ చిత్రంలో మనకు అందరిలోనూ పరమాత్మ చూస్తున్నాం. ఈ ఈ జ్ఞానిలో కానీ, మరి ఈ ఇక్కడ ఈ చిన్న చిన్న చేపల్లో కానీ, ఈ పక్షుల్లో కానీ, ఈ పెద్ద పెద్ద అడవి మృగాలలో కానీ, ఈ మనుష్యులలో కానీ, అంటే భగవంతుడు లేనిది ఏది కూడా లేదు ఈ ప్రపంచంలో. ప్రతి ఒక్కళ్ళలో ప్రతి దాంట్లో భగవదంశ ఉన్నది. మన కంటికి ఒక ఆకారం కనిపిస్తూ ఉన్నది అంటే దాంట్లో భగవంతుడు ఉన్నాడు. చర అచర, కదిలేవైనా కదలనివైనా, మన మనుషులే కాదు, జంతువులు, పక్షులు, చేపలు, జలరాశులు అన్నిట్లో ఉన్నారు భగవంతుడు. అలాంటి వాటిలోనే కాకుండా కదలని వాటిలో కూడా, అంటే పక్షులు అంటే చెట్లలో కానీ, పుట్టలలో కానీ, పర్వతాలలో కానీ, వాటిల్లో కూడా భగవంతుడు ఉన్నారు అని చెప్తున్నారు. సో ఈ పండితుడనేవాడు పరమాత్మను అందరిలో చూడబట్టే అందరినీ సమదృష్టితో చూస్తాడు. మనం మనుషులను చూసినప్పుడు పలానా మనిషి అని మామూలుగా అనుకుంటాము. మరి కుక్క అయితే కుక్కని. అయితే ఈ జ్ఞాని అందరిలో ఆ ఆకారాన్ని కాకుండా లోపల ఉన్న పరమాత్మను చూస్తాడు. కాబట్టి ఆయనకు అందరూ ఒకటే అని చెప్తున్నారు. సో ఆయన భగవంతుణ్ణి ఇప్పుడు ఈ ఈ వివేకి ఆయనలో ఉన్నాడు, నాలో ఉన్న ఆత్మ, వీళ్ళందరిలో ఉన్న ఆత్మ ఒకటే అనేటటువంటి భావంలో ఉన్నాడు. ఆయన ఈ వినయ సంపన్నుడైన బ్రాహ్మణుల్లో భగవంతుని చూస్తున్నాడు, ఈ గోవులో చూస్తున్నాడు, ఈ కుక్కలో చూస్తున్నాడు, ఈ ఏనుగులో చూస్తున్నాడు, ఇక్కడ ఉన్నటువంటి వాళ్ళల్లో కూడా చూస్తున్నాడు. సో అందరిలో ఆయనకు కనిపించేది భగవంతుడు. సో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని, వీళ్ళందరిలోనూ, ఈ కుక్కల్లోనూ కూడా పండితుడు సమదృష్టితో అందరినీ చూస్తారు. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో ఈ ఇంద్రియ భోగాలతో ఎవరైతే కాంటాక్ట్ పెట్టుకుని ఎప్పుడు వాటిల్లో ఉంటారో, ఇంద్రియ భోగాలతో సంబంధం కలిగే వాళ్ళు, బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఇలాంటి సమదృష్టి ఉన్నవాళ్ళు మన ఇంద్రియ భోగాల్లో పాల్గొంటే మనకు దుఃఖమే, సుఖం అని మనం వీటి వెనక పరిగెడుతూ ఉంటాం. కానీ ఈ సుఖాలన్నిటికీ వెనక దుఃఖం ఉంటుంది. ఎందుకు? ఆ సుఖానికి ఏదన్నా ఆటంకం వచ్చినా, ఆ సుఖం అయిపోయినా, ఆ సుఖం పని చేయకపోయినా కొన్నాళ్ళకు, చిన్న చిన్న ఉదాహరణలు చాలా చెప్పుకున్నాం. ఏది ఒక మంచి ఫోన్ కొనుక్కుంటాము, లేదా మంచి బెడ్ కొనుక్కుంటాము. ఆ బెడ్ బాగున్నంత కాలం సుఖంగా నిద్రపడుతుంది అనుకుంటాం. అది కొన్నాళ్ళకు ఏదో చిరగటమో పాడవటమో ఏదో జరుగుతుంది. అప్పుడు మనకి ఇంకా మళ్ళీ ఇదే ఆందోళన, దుఃఖము, వేరేది కొనుక్కోవాలి, నిద్ర పట్టట్లేదు. అలాగే ఫోను కొత్తది బాగుంది, చాలా స్టోరేజ్, ఇది అది. కొన్నాళ్లకు ఫోనుకు ఆ స్పీడ్ ఉండదు, లేదంటే ఓల్డ్ మోడల్, మళ్ళీ ఫోన్ కావాలి. వాళ్ళ ఫోన్ ఇది చేస్తోంది, అది చేస్తోంది, మన ఫోన్లో ఆ లక్షణాలు లేవు, దుఃఖము, మళ్ళీ కావాలి. ఇవన్నీ ఏమిటి? ఆ కోరికల మీద ఇంట్రెస్ట్. మరి ఇల్లు, అలా కారు, కొత్త కారు కొనుక్కుంటే హ్యాపీ, అది రిపేర్కి వచ్చిన తర్వాత మళ్ళీ దుఃఖము. ఇల్లు కొనుక్కుంటాము, 4 రోజులు పెద్ద ఇల్లు బాగుందనుకుంటాం, మళ్ళీ ఆ ఇంటికి ఏదైనా రిపేర్లు వస్తే మళ్ళీ దుఃఖం. ఇలా ఇవన్నీ కూడా భౌతిక ప్రపంచంతో మనం సంపాదించుకునేవి ఏవి కూడా మనకు పర్మనెంట్ సుఖాన్ని కలిగించవు.
అని చెప్పి మనం ఒక అండర్స్టాండింగ్లో ఉన్నప్పుడు అలాంటి వాటితో మనం సంతోషాన్ని తెచ్చుకోవాలి అనేటటువంటి విషయం మనకు అది కరెక్ట్ కాదు అనేది మనకు అవగతం అవుతుంది. కాబట్టి ఆ రకమైన వివేకం ఉన్నవాడికి ఈ భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు అని చెప్పి చెప్తున్నారు. కాబట్టి కౌంతేయ కుంతిపుత్రుడా, ఆద్యంతవంత కౌంతేయ, ఎందుకు వాడికి ఉన్న ఇలాంటి జ్ఞానులకు ఏ విషయం తెలియబట్టి వాళ్ళు వీటిల్లో పాల్గొనరు? వీటన్నిటికీ కూడా ఆది అంతం, ఆద్యంతవంతం. ఈ సుఖాలన్నీ కూడా పర్మనెంట్ కాదు. వీటన్నిటికీ ఒక బిగినింగ్ ఉంది, ఒక ఎండింగు ఉంది. ఇల్లు కొనుక్కుంటే బ్రహ్మాండం, ఆదిలో చాలా ఆనందం. మళ్ళీ దానికి ఏదైనా ప్రాబ్లం రావచ్చు, ఏదో ఒకటి జరగవచ్చు, అప్పుడు అంతమైపోతుంది ఆ సుఖం కొన్నాళ్ళకు. సో ఎక్కువ రోజులు ఉండొచ్చు సుఖం, కానీ కొన్నాళ్ళకి ఏదో ప్రాబ్లం ఉండొచ్చు. సో ఏది కూడా పర్మనెంట్గా మనకు ఆ సుఖాన్ని ఇవ్వదు. వాటికి బిగినింగ్ ఎండ్ ఉన్నాయి. భౌతిక ప్రపంచంతో లింక్ ఉన్న ప్రతిదీ కూడా పర్మనెంట్ సుఖం కాదు. వాటన్నిటికీ ఒక బిగినింగ్ ఉంది, ఎండ్ ఉంది. కాబట్టి వివేకవంతుడు నతేషు రమతే బుధ, ఇలాంటి వాటిల్లో ఆనందాన్ని అతను తెచ్చుకోవాలని ప్రయత్నించడు. ఇవన్నీ కూడా ఎప్పటికప్పటికి ఈ ఆనందాలు పోయేవే, ఈ సుఖాలు పర్మనెంట్ కాదని అతనికి తెలుసు. కాబట్టి ఇలాంటి ఆనందాల్లో ఇలాంటి వాటిల్లో ఆనందం పొందాలని అతడు ప్రయత్నించడు అని ఈ శ్లోకానికి అర్థం. పర్మనెంట్ ఆనందం అనేది భగవంతుణ్ణి అనుభూతి చెందటంలో ఉంది, కానీ ఈ భౌతిక ప్రపంచపు సుఖాలలో లేదు అని వివేకవంతుడికి తెలుసు. అది ఈ శ్లోకానికి సింపుల్గా మనం మీనింగ్ చెప్పుకోవాలంటే. సంస్పర్శజ భోగ అంటే భౌతిక ప్రపంచానికి మరి మన సెన్సెస్ అన్నీ మన కళ్ళ ముందున్న విషయాలకిగా రియాక్ట్ అవుతూ ఉంటాయి. ఇది బాగుంది, అది బాగుంది, ఇది అందంగా ఉంది, ఇది మంచి వాసన వస్తుంది కాబట్టి ఇది కావాలి. సో ఇవన్నీ సెన్సెస్ పెట్టే ప్రలోభాలు మనస్సును అవి ప్రలోభ పెడుతున్నాయి. సో అన్ని భౌతిక ప్రపంచంలో ఈ లింక్ అయి ఉన్నాయన్నమాట. సో ఎవరైతే ఈ సెన్సెస్ని కంట్రోల్ చేసుకుని ఈ మోజులు, ఈ కోరికలు తగ్గించుకోగలుగుతారో, మనస్సును అరికట్టగలుగుతారో వాళ్ళు ఇదంతా కూడా ఇవాళ ఉంటుంది రేపు పోతుంది, ఇవన్నీ నేను ఇంత కష్టపడి ఇది బాగుంది ఇది సంపాదించుకోవాలి అని కోరికతో నానా కష్టాలు పడి ఏదైనా తెచ్చుకున్నా అదేమన్నా పర్మనెంట్గా ఉంటుందా? మనకు ఆ సుఖం లేదు. కాబట్టి ఏదో కొన్నాళ్ళు ఉంటుంది, మళ్ళీ పోతుంది, మళ్ళీ మనకి ఇంకేదో లేదని మళ్ళీ దుఃఖం వస్తుంది. కాబట్టి ఇవన్నీ కూడా మనకు పర్మనెంట్ సుఖాన్ని ఏది ఇవ్వటం లేదు, ఆ దుఃఖాన్ని పోగొట్టడం లేదు. ఆ నిత్యానందం, ఆ బ్లిస్, సచ్చిత్తానందలో ఆనందం పొందాలి అంటే ఆ పర్మనెంట్ హ్యాపీనెస్ అది మనకు భగవంతుని ఆత్మదర్శనం జరిగినప్పుడే వస్తుంది అని చెప్తూ, కాబట్టి వివేకవంతుడు ఇలాంటి వాటిల్లో ఆనందాన్ని తెచ్చుకోవాలని ప్రయత్నించడు. ఇలాంటి వాటి ద్వారా ఈ ఇంద్రియాలు మనల్ని మోజులో పెట్టి మనల్ని ఎప్పుడు కూడా తప్పు మార్గంలో మనకి దుఃఖాన్ని క్రియేట్ చేస్తాయి. ఈ అవుట్వర్డ్ భౌతిక ప్రపంచపు సుఖాలు అని కొన్ని ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు. ఏది, ఇప్పుడు ఈ పెద్ద చేప చిన్న చేపను చూసి ఏదో తినాలని వెళ్తుంది, అదే గాలానికి చిక్కుకుపోతుంది. తర్వాత ఇక్కడ ఈ తుమ్మెద తామర పువ్వులోకి వెళ్ళి తేనె కోసం వెళ్తుంది, కానీ తామర పువ్వు మరి మూసుకుపోయినప్పుడు అది అందులో చిక్కుకుపోయి అలాగే దాని జీవితం ఎండ్ అయిపోతుంది. అలా ఈ పురుగులన్నీ ఈ ఆకర్షితులై మరి బల్బ్ వైపు కానీ మంట వైపు కానీ వెళ్ళటం, అగ్ని వైపు వెళ్ళి అవి ఆ వేడికి చనిపోవటం జరుగుతుంది. ఇట్లా రకరకాలుగా ఈ కళ్ళు, ముక్కు, ఇంద్రియ యొక్క ప్రలోభం వల్ల ఎంత డేంజర్ అనేది కొన్ని ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు. భోక్తారం యజ్ఞ తపసాం, ఇది ముఖ్య శ్లోకం. సర్వాలు అన్ని ముఖ్య శ్లోకాలే, బట్ కొన్ని ఇంకా మనకు ముఖ్యమైనటువంటిది, ఇది శాంతి మంత్రం అని కూడా చెప్పుకోవచ్చు. ఈ శ్లోకం చూద్దాం. భోక్తారం యజ్ఞ తపసాం సర్వలోకామహీశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఎవరైతే నేను అన్ని యజ్ఞాలకు తపస్సులకు భోక్తను అంటే భగవంతుడికే అర్పిస్తున్నామని ఏ పనైనా చేస్తున్నాం కదా కర్మయోగంలో, అలాంటిది యజ్ఞం అంటే తప్పనిసరిగా విష్ణుమూర్తి కోసం, భగవంతుడి కోసం యజ్ఞం చేస్తారు. సో యజ్ఞాలకు తపస్సులకు నేనే భోక్తను, నేనే ఎంజాయర్ అని ఇంగ్లీష్లో చెప్పచ్చు. భగవంతుడే స్వీకరించాలి
స్వీకరించేవాడెవరు అంటే భగవంతుడు. యజ్ఞమైనా తపస్సైనా మనం చేసే ఏ పనైనా ఆయనకు అర్పిస్తున్నాము అంటే స్వీకరించేదెవరు? ఆయనే. కాబట్టి ఆయనే స్వీకరించేది భోక్త అని దాన్నే భోక్త అంటారు. సో యజ్ఞ తపస్సులన్నిటికీ భోక్తనని, సర్వలోకానికి మహేశ్వరుడనని, సుహృదం అందరి యొక్క మంచి కోరేవాడినని, సర్వభూతానాం అన్ని భూతాలు అంటే భూతాలు కాదు జీవరాశులు అని చెప్పుకున్నాం. సర్వభూతానం అన్ని జీవరాశుల యొక్క మంచిని, సుహృదం మంచిని కోరేవాడినని, జ్ఞాత్వా మాం ఈ రకంగా ఎవరైతే నన్ను జ్ఞాత్వా తెలుసుకుంటారో శాంతి మృచ్చతి వాళ్ళకి తప్పనిసరిగా శాంతి ప్రాప్తిస్తుంది అని ఈ శ్లోకానికి అర్థం. కాబట్టి శాంతి మనకు ప్రాప్తించాలి అంటే ఎలా ఉండాలి అనేది ఈ యొక్క శ్లోకంలో చూస్తున్నాం మనం. కాబట్టి ఇది పీస్ ఫార్ములా, శాంతి మంత్రం అని చెప్పుకోవచ్చు. ఇది ఫాలో అయితే మనకు శాంతి వస్తుంది అని మనం అర్థం చేసుకోవచ్చు. ఏమిటి అది అంటే 3 విషయాలు. ఏ యజ్ఞమైనా ఏ తపస్సు అయినా, ఇక్కడ యజ్ఞం అంటే ఏమిటి, తపస్సు అనేది ఏమిటి అనేది ఒక్కటి గుర్తుపెట్టుకోండి. ముఖ్యమైన విషయం, యజ్ఞం అంటే యజ్ఞం ఎలా చేస్తారో, యాగాలు, అగ్ని, దానిలో మంత్రాలు చదువుతూ అవి ఇవి వేస్తారు, అందరికీ తెలుసు. తపస్సు అంటే ఏమిటో మనకు తెలుసు. సో ఏ యజ్ఞానికైనా తపస్సుకైనా భగవంతుడే స్వీకరించేది. అయితే ఇక్కడ యజ్ఞము తపస్సు అంటే నిజమైన యజ్ఞము నిజమైన తపస్సే కాదు. దాని డీపర్ మీనింగ్ ఏమిటి అంటే ఏ పనినైనా మనస్ఫూర్తిగా భగవంతుడికి అర్పించి ఇది నా బాధ్యత అనుకుని ప్రతిఫలాన్ని మీద ఆసక్తిని వదులుకుని సమభావంతో ఉండగలిగి ప్రతిఫలం ఎలాంటిదైనా చేస్తే ఒక పనిని ఆ రకంగా అది యజ్ఞంతో సమానము. ఇది నేను మళ్ళీ మిమ్మల్ని ఈ ప్రశ్న ముందు అడుగుతాను. కాబట్టి ఈ పాయింట్ ముఖ్యమైన పాయింట్ కర్మయోగంలో, అందుకే ఇన్నిసార్లు రిపీట్ చేస్తున్నాను. ఇది మనకు కర్మ మార్గంలో మనందరం ఎక్కువగా ఉన్నాం. మనందరం తపస్సులు ఇవన్నీ చేయలేం కాబట్టి, చేయటం లేదు కాబట్టి, ఎక్కడో కొందరు ఉన్నారు చేయగలిగిన వాళ్ళు ఆ జ్ఞాన మార్గంలో. మన బోటి వాళ్ళము భగవంతుణ్ణి మార్గంలోకి వెళ్ళాలంటే ఈ పాయింట్ మనం బాగా జీర్ణించుకోవాలి. ఏమిటి అంటే ఏ పనైనా సరే, ఆఖరికి ఇంకా ముందు కొన్ని శ్లోకాల్లో చూస్తాం భగవంతుడు చెప్తారు, నువ్వు ఏ పని చేసినా, నువ్వు నా ఏ యజ్ఞమైనా తపస్సైనా దానమైనా, ఆఖరికి నువ్వు ఏ పని చేసినా, నువ్వు ఏది తిన్నా, ఏ పని చేసినా నా కోసం చేసినట్లుగా చెయ్యి అని చెప్తూ అది సరి అయిన మార్గంలో భగవంతుడు నా బాధ్యత అనుకుని చేసి రిజల్ట్ ఎలా ఉన్నా సమభావంతో ఉండగలుగుతాం. సో అలా చేస్తే ఏ పనైనా యజ్ఞంతో సమానము అని మనం అర్థం చేసుకోవాలి. సో ఇలా అన్ని పనులకు భోక్త భగవంతుడే, ఆయనకే స్వీకరించేవాడు భగవంతుడే. మనం ఆయన కోసమే చేస్తున్నాము అనుకుని చేయటం, అది ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు తర్వాత సర్వలోక మహేశ్వరం. సో ఎవరైతే అన్ని లోకాలకు భగవంతుడే మహేశ్వరుడు అని, ఆ తర్వాత అందరి మంచిని కోరేది భగవంతుడే, మనకు నిజమైనటువంటి మిత్రుడు, ఆయన మన మంచిని కోరేవాడు అని ఎవరైతే ఈ విషయాలను అర్థం చేసుకుంటారో వాళ్ళకు శాంతి ఉంటుంది. అంటే వాళ్ళు భగవంతుడి మీద సంపూర్ణ భక్తి విశ్వాసాలతో ఉన్నారు అని అర్థం. ఇవన్నీ ఉన్నాయంటే ఏమిటి, భగవంతుడిని సర్వలోకాలకు మహేశ్వరుడు అని అర్థం చేసుకున్న వాళ్ళు, ఆయన అందరి యొక్క సుహృదం, అందరి యొక్క మంచిని కోరేవాళ్ళు, అన్నిటికీ కూడా ఆయనే భోక్త అని ఎవరైతే తెలుసుకోగలుగుతారో వాళ్లకు ఆ భక్తి విశ్వాసాలు ఉన్నప్పుడు ఆటోమేటిక్గా శాంతి అనేది వస్తుంది. సో సర్వలోక మహేశ్వరుడు, అన్నిటినీ నియంత్రించేవారు, అన్ని లోకాలను భగవంతుడు, అది ఆ విశ్వాసం ఉండాలి. తర్వాత ఆ ప్రేమ ఉండాలి భగవంతుడి మీద, ఆయన అందరికీ కూడా మంచి కోరేవారు అని చెప్పి, ఆ తరువాత మరి అన్ని పనులకు ఆయనే భోక్త. సో ఇది పీస్ ఫార్ములా, శాంతి మంత్రం. కాబట్టి ఈ శ్లోకం ఇంపార్టెంట్. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ పాఠంలో మనం సమ్మరీ ఏమిటి అంటే, ఈ మన జీవితంలో అన్ని కార్యకలాపాలు కూడా
భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. ఏ పని చేసినా భగవంతుడికి అర్పిస్తున్నాను, ఆయన కోసం చేస్తున్నాను అనే విధంగా మనం లైఫ్ని మార్చుకోవటానికి ప్రయత్నించాలి, స్టార్ట్ చేయాలి ఆ సాధన, ఆ ప్రాక్టీస్. సో అది ఇక్కడ మనం ఈరోజు పాఠంలో ముఖ్యమైనటువంటి పాయింట్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఈరోజు పాఠం అంతటితో మనం ఎండ్ చేయొచ్చు.